네, 안녕하세요. 오늘은 제가 해볼 거는 브롤스타즈라는 게임인데요. 네. 이 게임, 맨날 했죠. 뭐, 저번에 흑우짓이라는 영상도 올렸고, 그때 진짜 흑우에 진짜 딸려가지고 진짜 제정신이 아니었습니다. 네, 하여튼 오늘도 시작해볼 건데, 저번에 리뷰를 못했던 이 아나운서 콜트랑, 그리고 그거 뭐냐? 미스터 펜슨 오늘 그거까지 보여드리는 겸 버그도 있습니다. 히브인 비비를 불을 할게요. 저는 네 일단 보여드리고 네 브롤볼과 플레이를 연타하면은 배경은 파란색인데 뭔가 조금 다크 브롤이랄까? 청록 브롤을 할 수 있다고 합니다. 네. 한번 해보도록 하죠. 이 브롤볼이라고 써있는 이 맵 고르는 데랑 이 플레이 이거를 연타하면 돼요. 연타. 보여드리겠습니다. 이러면서 솔로로 하면, 상자보, 나 이건 처음 본다? 일단 색이 입혀졌죠? 와, 우리 매칭하면 또 염색을 했습니다. 네, 일단 상자 버그 어떻게 하는 거지, 근데? 쟤는 스타 파워냐, 무슨? 빡! 일단 비비가 브롤볼에서 좋다 그랬으니까 포코야, 봐도. 포코. 나 근데 아베 관중팀이랑 같은 팀 냈네? 포코야, 포코! 우리 포코! 저 비가 지금 굉장히 사기라고서 이게 데미지가. 나 죽는다. 미안해. 소리. 오케이. 우리 비 잘했어. 와, 미세하다, 이거. 진짜 미세하게 꼬여보자. 쟤 AI인가? 쟤? AI 인척하는 건가? AI 맞는 거 같은데? 미안해. 비야, 진정해, 조금만. 이게 바로 비비의 위력이다. 내가 잘하는 게 아니다. 오케이. 일부러 이렇게 해서 화나게 한번 해볼게요. 오케이. 이거 화나게 해야겠어. 와. 오케이. 이걸 또 죽인다고? 나 진짜 공격기 쓰려고 그랬는데. 뭐하냐? 나 진짜 이거 개짜증나네. 애들 뭐하냐. 일단 그렇고 이번엔 솔로 쇼다운에서 이거를 콜트를 한번 보여드리도록 하겠습니다. 나도 좀 있으면 이제 엠즈 따는 건가? 우리 엠즈. 자, 한번 또 다크 브롤 어떻게 되는지. 잠깐. 아까 전에 그거랑 똑같은 거구나. 맵 변경이랑 그거랑 똑같은 거구나. 이것도 다크 브롤이나 다름없네, 이것도. 미안해. 진짜 미안해. 아니야. 미안해. 아니야. 미안해. 소리. 우와, 와. 미안해. 많이 먹어. 미안해.
없으면 이런다니까 진짜. 네. 네. 내가 못 쓴 거 같고 미스터 P도 보여드릴게요. 미스터 P. 오케이. 한번 레벨 잠깐만. 오케이. 이거는 샌드랩에서 해볼까? 아니야. 이거로 해볼게요. 빵! 솔로. 오. 상자 버그. 잠깐만. 이것도 상자 버그가 있는 것 같은데? 잠깐만. 나 이거 왜 그랬지? 저 일본 관중. 아베 관중. 야, 아베 관중. 아, 미안해. 아베 관중이라고 해서 미안해. 진짜 미안해. 진짜 저 관중 아니야. 님 말 그대로 관중이다. 일본 놈아. 나 진짜 이거 근데 일본 놈이 보면 나 진짜 아베가 와서 우리 집 부시네. 일단 가고 일단 오 엠즈 적폐다. 엠즈는 내 적폐야. 엠즈는 내 적폐야 솔직히 진짜. 백무빙 치니까 얘 맞죠? 아니야. 뜬뜬. 우와, 나 진짜 엠즈는 진짜 내 적폐야 진짜. 나 진짜 엠즈. 나 진짜 엠즈 없어졌으면 좋겠어 진짜. 엠즈는 진짜 해도 진짜 소용이 없어 진짜 엠즈는. 나 진짜 엠즈 이것 때문에 진짜 지금 제가 몇 년을 몇 년까지는 아니지만 몇 달을 이렇게 해요. 엠즈 때문에. 네? 아세요? 네. 내가 말리고 할 차례 아니지? 미안해. 셸리는 없어졌으면 좋겠어. 아니야? 마작도 잘 가시게 셸리. 오케이. 오토에임이다 이거. 팔비트. 비트야. 오케이, 이겼고. 가자, 펭수야. 친구랑 가자. 어딨니 이게. 오케이. 인성질 할걸. 인성질은 좀 그런가? 나 진짜 이거 트로피 각인다 하자 진짜. 나 어떡하지? 저도 일단 클럽 이름은 프로게이머이고요. 네, 클럽 테러범 추방, 유혹, 철새, 싸움, 추방, 구걸충도 추방. 네, 그리고 2,000 장로, 2,000 공대입니다. 클럽 가입 시 이메일 작성하면은 15,000원짜리 깁카 증정해드리고요. 네, 일주 미덥 투석 추방입니다. 네. 오케이. 됐고. 자, 가보도록 하죠. 따당! 오케이. 사지나 이것도? 프랑크. 혹시 모르니까. 안 사줘? 왜 안 사줘? 안 사지네. 게임 중이라. 그래서 이거. 오케이. 이거 거슬리니까 부시고. 벽을 치면 넘어가다 이게? 뭐냐 이건 또?
죄송합니다. 이게 벽처럼 이게 벽을 때리면은 이게 스로잉이 된대요. MG야 지켜보고 있었니? 진짜 적폐야 쟤는 진짜. 진짜. 진짜 MG는 너프나 아니면 진짜 삭제해야 돼 진짜. 네, 일단 여기까지 마무리하겠습니다. 빠이요. 이거 진짜 무편집입니다. 이번 동영상은 편집하기가 네, 이번에는 자 무편집입니다. 네, 그럼 빠이요.